สบายดีพี่น้อง สบายดีเอฟซีทุกคนพี่น้อง ไปนั่งอยู่พุ้นดอก สบายดี ก้อย ไม่ใช่กะอยู่ทะลา สวัสดีพี่น้อง ได้น้องดาวอีกแล้วพี่น้องเอ้ย ขึ้นมาเป็นหมู่แต่ละมื้อ สบายดีจ้า นั่ง ของไผนี่นั่ง ส่งไผนี่มันหยิบมันนั่ง สบายดีเบิดสุผู้สุคนพี่น้อง นั่ง ส่งไผนั่งนี่ ผ้าขี้ริ้วห่อทอง ไผเอาไปเดี๋ยวนี้ โอ้ย เจ็บท้อง เจ็บท้องน้ำ มานั่งนำเอื้อยนี่มา คนสวย คนสวย คนเอื้อย ฉันจะกล่าวว่า เป็นอะไร สบายดีพี่น้อง อันนี้คืนที่สามเนาะพี่น้อง ขึ้นมาเป่าอยู่เฮือนพ่อใหญ่พาย ไผสิว่าแนวใดกะซ่างดอกพี่น้อง เฮาบ่ได้สนใจ ที่มาเป่านี่บ่แม่นว่าสิมาเป่าโรคตับ บ่แม่นสิมาเป่าตับอ่อนแอ บ่แม่นสิมาเป่าเบาหวาน บ่แม่นสิมาเป่าอันอิหยังก็ลูกหมากใหญ่ดอกพี่น้อง มาเป่านี่ แบบ โอ้ย งามเด้ ขาวจะปูดจะปูดไป แก่แล้ว ขาวจะปูดจะปูดไปแล้ว จะมันงาม เอ้ย เบิดในมื้อนี้มีไปงามสำเจ้าอีกแล้วพ่อใหญ่ เดี๋ยวพ่อใหญ่ดำพี่น้อง บ่แม่นว่าสิมาเป่าโรคพวกนั้นดอกพี่น้อง เว้าง่ายๆ คือแบบเฮามาเป่าเอิ้นขวัญลาว เอิ้นหยังลาวซื่อๆ พี่น้อง มาเป่าแบบ โอ้ย คันเว้านั่นแหละกะ ผู้บ่เข้าใจกะบ่เข้าใจคือเก่าเนาะพี่น้อง ผู้บ่เข้าใจกะยังว่างมงายคือเก่า ผู้บ่เข้าใจกะยังว่า ยังซูซี่ไปทางอื่นอยู่คือเก่าเนาะพี่น้อง ฉะนั้นแบบใดที่เฮาเฮ็ดแล้วเฮาสบายใจ เฮารู้สึกว่าพ่อเฮามีแฮง แบบขวัญมาอยู่กับร่างกับคิง เฮากะเฮ็ดเนาะ มีแฮงเลย หากะถามเขาคำเดียวมื้อนี้ หากะถามมึงว่านาง สิมื้อมื้อใดแล้ว นี่มันจะใช่เราได้ยินกูถามมึงแล้วอะไรถามเนี่ย เราบ่ทันมาบ่ เอารถลงไปส่งให้ไอ้เคยมึงไปเอาอันแม่อ้วนไว้ มึงจะขับขึ้นมานั่ง ย้านไปนำเดียว เราว่าคันรถมาบ่ทันแหละ พังเบิ่งเราว่า เฮาละว่า เฮาโทรหาไอ้เข็มหากบ่ติด ไปนำกัน โย หาอีกแล้ว มีแต่ลูกเต้าเศษโยมเพิ่นแหละพี่น้อง เต็มเฮือนพึบๆ นี่ค่ะ พวกเพิ่นเคยแบบมารักษาแบบแนวที่เฮาตาบ่เห็น แล้วเพิ่นก็หายดีเนาะ ก็นับถือ บางคนก็ว่า มาปัวนี่เสียเงินบ่ บ่เด้อพี่น้อง บ่ได้เสียหยังดอกพี่น้อง เพราะว่าซุมเฮาเข้าแต่ดนแหละเนาะ แบบแต่เฮิงแหละ บ่ได้เสียเงินเสียหยังดอกพี่น้อง มีแต่ตั้งแต่แบบถ้าคนบ่เคยมาเข้าอีหลีแหละแบบ เจ็บโซ่มาแล้วแบบ ไปหาหมิ่นหาหมอแล้วแบบว่า เขาเจ้าว่าบ่มีหยัง บ่อิหยังหั้นนะ มาเข้าแรกๆ แล้วก็สิมีแบบตั้งค่ายซื่อๆ ตั้งค่ายเท่าใดว่า แล้วก็แล้วเลย ก็บ่ได้มีเงินจ้าง บ่ได้อิหยังดอกพี่น้อง มีแต่ซื้อของอยู่ของกินส่วนผู้เพิ่นมาอันนี้นำแหละพี่น้อง เอิ้นว่าย่าพ่อย่าแม่จั่งซี้นะพี่น้อง ขึ้นอยู่กับความเชื่อเนาะ หากหลายคนก็สิบ่เชื่อหั้นล่ะพี่น้อง หลายคนก็บ่เชื่อ บ่เชื่อก็บ่เป็นหยังเนาะพี่น้อง แต่เฮาก็ย้ำแหละเนาะว่า มาเป่ามาโผดนี่บ่แม่นว่ามาเป่าเบาหวาน บ่แม่นมาเป่าลูกหมากใหญ่ และก็บ่แม่นมาเป่าตับอ่อนแอ ถ้า มันบ่เซาเนาะพี่น้อง คันสิแบบว่าสิมาเป่าพวกตับอ่อนแอ พวกลูกหมาก พวกเบาหวานนี่ ไผๆก็ฮู้อยู่แล้วเนาะ ที่มาเป่านี่คือแบบว่า แบบมาเป่าเรียกแบบขวัญบ่ อิหยังจั่งซี้ แบบว่าขวัญเพิ่นบ่อยู่ล่างอยู่คิงอิหยัง ไปอยู่ไสจั่งใดหั้นนะพี่น้อง แล้วก็เอิ้นมาให้เพิ่นแข็งแรง สิซื่อๆ พี่น้องเอ้ย ให้เข้าใจนำกันเนาะ จั่งสิบ่ได้แบบว่าซูซีไปหลายกว่านี้หั้นนะพี่น้อง บางคนก็ซูซี ซูซี เว้าให้ฟังก็บ่ยอมฟังเลยพี่น้อง พอเฮาเว้าให้ฟังคลิปนี้แล้วก็บ่ฟัง แล้วก็แบบคลิปอื่นก็ไปต่ออีกหั้นนี่พี่น้อง แบบเพิ่นบ่ฟังหั้นนะ แบบบางทีก็เพิ่นก็บ่ได้อาจสิเป็นเอฟซีเฮาดอก แค่ผ่านเข้ามาเห็นบางคลิปแล้วก็มาเม้นหั้นนะพี่น้อง คันผู้เป็นเอฟซีเฮาแท้ๆนะ เพิ่นก็สิฮู้เรื่องอยู่ดอกเนาะ อันกับคือกัน ไอ้ที่เรื่องเว้าเรื่องว่าสิพาไปมุกนะ เรื่องไปนะมันไปอยู่แล้วเนาะพี่น้อง ถ้าเกิดว่าพ่อเฮาอาการบ่ดี กินยาทางฝั่งลาวและบ่ดีนะ บางคนก็ว่าชีวิตพ่อชีวิตแม่สำคัญที่สุด แม่นพี่น้อง ชีวิตพ่อชีวิตแม่สำคัญที่สุด ถ้าเฮาเบิ่งในหูในตาเฮาแล้ว ถ้าว่ากินยาทางฝั่งลาวมันบ่ดีแล้ว ก็ได้ไปอยู่แล้วพี่น้อง ต่อให้ได้กู้ได้ยืมมันก็ได้ไปอยู่แล้ว คันมันสุดๆทางอีหลีนะพี่น้อง คันเพิ่นแข็งแรง เพิ่นอยู่ดี เพิ่นมีแฮงขึ้น แล้วเฮาก็หยุด ก็รอฟังอาการ ก็ไปต่อยามาให้เพิ่นกินอีกพี่น้อง การที่เฮาสิไปนะ เฮาต้องเตรียมพร้อมทุกอย่างเนาะพี่น้อง บางคนก็เปรียบเทียบมาใส่ว่าแบบไปแต่งไปหยัง ลูกไผก็ยังไปได้ ส่ำเงินรักษาพ่ออิหยังนู่นนี่นั่นหั้นนะ แม่นพี่น้อง เงินไปแต่งลูกไผก็ได้ยืมคือกันพี่น้อง ที่แม่ใหญ่เงิ่งลาวไปก็เฮ็ดให้มันแล้ว อันนี้ก็คือกัน ถ้าเกิดว่ามันบ่จบบ่ดี เฮาก็ได้กู้ได้ยืมไปคือกันพี่น้อง แต่ว่าก็ฟังเบิ่ง เฮาต้องเตรียมความพร้อมให้หลายๆกว่านี้พี่น้อง คือมื้อนี้ลาวก็แบบหน้าตาลาวก็ชื่นบานขึ้นแหน่ ก็ฟังเบิ่งกินยา ยาเขาเจ้าก็จัดมาให้ 10 มื้อเนาะ นี่ก็หาก็กินได้จักมื้อนี่ เบิดยานี่ก็สิไปกวดคืน สิพาลาวไปกวดคืนพี่น้อง กวดคืนแล้วคันว่าแบบลาวมีแฮง ลาวกินข้าวแซ่บ ลาวอันนั้น แล้วก็ต่อยามากินอีก ยาในลาวเฮานี่แหละพี่น้อง บ่มีผู้ใดอยากให้พ่อให้แม่ตายดอกเนาะ คันสิเว้าคักๆหั้นนะพี่น้อง เฮาผู้อยู่ในครอบครัว ซุมเฮาก็ฮู้ดีเนาะ แต่การสิไป แต่การเฮาสิข้ามไปไทย เฮาก็ต้องมีความพร้อม เฮาก็ต้องกะเกียมเงินเฮาซะก่อนพี่น้อง เฮาต้องได้ซอกได้หาซะก่อน แล้วก็จั่งไป บ่แม่นว่าไปเดี๋ยวนี้เข้าเดี๋ยวนี้เข้าเนาะ ทางไปนะมันไปอยู่แล้ว คันลาวบ่จบบ่ดีหั้นนะพี่น้อง ก็สิเว้าให้ฟังแต่ เว้าให้จบแต่ในคลิปนี้แหละเนาะพี่น้อง แจ้งเด้อพี่น้องบัดนี้ บางคนก็ เอ้ย มันบ่หาย ต้องไปโรงพยาบาล เฮาก็ยังย้ำอยู่หลายเทื่ออยู่เด้ ว่าที่มาเป่านี่บ่แม่นว่าสิมาเป่าโรคตับ บ่แม่นว่าสิมาเป่าเบาหวาน บ่แม่นว่าสิมาเป่าลูกหมากใหญ่ อันนั้นเป็นพยาธิเกิดกับโตเฮา อันนั้นน่ะมันต้องพึ่งหมออยู่แล้ว คันไผบ่อยู่ในจุดที่เฮาอยู่ มันบ่เข้าใจดอกพี่น้อง เว้าน่ะง่ายเบิด ความเว้านะ ปากเว้าน่ะง่ายเบิดนะ ปากเว้ากับมือพิมพ์น่ะง่ายเบิด แต่ก็ขอบคุณที่เป็นห่วงเนาะ ขอบคุณเบิดทุกท่าน ที่เป็นห่วงพ่อใหญ่พาม แถกำลังใจพ่อใหญ่พาม คันสาวซุยว่าผิดพลาดประการใดก็ขอโทษขออภัยเนาะ ขอบคุณเบิดสุผู้สุคนที่เป็นห่วงเป็นใยครอบครัวแม่ใหญ่เงิ่งเด้อ เว้าพื้นอยู่ในนี้กับพี่น้อง ในเฮือนพ่อใหญ่พายนี่ก็เว้าพื้นว่า คันแบบว่า คันบ่มีคนมาปัวและรักษาและดีหั้นนะ แบบว่า แบบแนวตาบ่เห็นอิหยังหั้นนะ คือสิบ่มีไผนับถือลาวหลายปานนี้นะพี่น้อง บ่ได้มีแต่ส่ำนี้เลยพี่น้อง ทางอื่นทางไกล ก็คือที่สาวซุยเคยถ่ายเห็นที่ผ่านมาเลยพี่น้อง เป็นบ้ามาก็เซาแบบ บ้าที่แบบที่ถืกของถืกหยังนะพี่น้อง อาจารย์ลาวก็บ่มีลูกเต้าศิษย์โยมนับถือปานนี้ดอกพี่น้อง คันเฮ็ดแล้วมันบ่เห็นผลหั้นนะพี่น้อง อันนี้คือเว้าพื้นภายที่แบบว่า สิ่งที่เฮาแนมบ่เห็นหั้นนะพี่น้อง กับประเภทโรคที่เกิดกับโต ประเภทว่า คือโรคที่เฮาเว้ามานะ มันก็ต้องได้เพิ่งหมอเนาะ ฮัลโหล มีหยังอีกแหละ อยู่เฮือนหลังนั่นแหละ หลังไม้สองชั้นที่เราเคยอยู่นั่นแหละ หลังไม้นี่ เออ หลังไม้พามาเฮียนะ ก็บ่มีคน เมื่อแล้วนอนหรอบ่ซะนะ จักเฮ็ดปากกระติก เอิ้นติ เอิ้นแล้วติ เจ้าจื่อเฮือนลาวอยู่ตะวะ จื่อแล้ว เอิ้นแล้วติ แม่ใหญ่อ้วน แม่ใหญ่อ้วน แล้วก็ขายน่ะ ไอ้อ้วน บ่เห็นมีไผเลย เขาเจ้าบ่ค้านบ่ หรือว่าจะไปผิดเฮือนบ่ ในสายกล้องหลังดูหะ ผิดเฮือนไหน เอาคนรู้จักเฮือนเรา เฮ้ย ไอ้อ้วนเนี่ยนะ เรานอนบ่ เมื่อแล้วนอนหลับหรือว่ามันดึก ฮะ หลับเลยนี่ เราหลับเลยอะ โอ้ย เราหลับแล้วมันก็สิยานั่นตัวเนาะ เราหลับแล้ว เอากระตื่น ว่ากระตื่น ยังอยู่บ่ หรือว่าตายแล้วนอนเลย ห่วย คันเรามาก็เอาเลยเนาะ เอาหาแล้ว มันจะเปิด 3 ทุ่ม เรามาอยู่บ่ บ่ ฮะ เรามาอยู่ ไม่ คันเราบ่มาก็ถามเรา คันเราว่าบ่มาแล้วก็มา คันเราว่าอันนั้นก็เอามาเบิดนั่นแหละ แล้วนอนแหละ เออ แล้วนอนแล้วก็อย่าแล้วสินะ อ่ะ พี่น้องเอ้ย จบส่ำนี้จ้า ขึ้นไปไหว้พระบูชานำเพิ่นก่อน พี่น้อง